황제의 꿀을 얻기 위해 저희는 목숨을 걸고 있습니다. 1년에 단 한 번 캄보디아의 열대 밀림 약 40m 나무 위에서 자연의 선물인 목청꿀을 채취할 수 있습니다. 사람의 손이 닿지 않은 진짜 야생꿀로 항염과 항산화 성분이 가득한 최고의 보약이죠. 다른 꿀과 비교 불가인 깊고 진한 맛은 한번 맛보면 평생 잊을 수 없습니다. 진짜 목청꿀 한 스푼을 여러분도 드셔보세요.